What's up DLG？What's up？我喺度撞到你嘅，你又係嚟睇 show 啊？係今日嚟睇 show，支持我兄弟 Yeah Boy、Ankit 同埋 BuzzCD。覺得今日場 show 點啊？我覺得呢個地方好正啊 ！Shout out to Atmos，從星期4嘅 Hip Hop Night。嚟緊新一年咯，有咩新打算啊？嚟緊新一年，我今年都會有幾個 project 搞緊嘅。最近就係喺2月尾，我嚟緊會出一首歌，係同一個嚟自天水圍嘅 rapper 叫做 Kansi 合作嘅。咁我嚟自秀茂坪，佢嚟自天水圍。我哋講下大家喺屋村成長唔同嘅 struggle 啦、經歷啦，同埋會講下我哋做音樂嗰啲各種嘢啦。然之後仲有我哋係想 show 翻 boom bap 呢樣嘢嘅。咁我哋大家都係中意 boom bap 嘅 rapper。咁我覺得而家呢個世界好多各種樂種啊，或者 hip hop 上有好多音樂出現緊，但係我知道 old school boom bap shit 永遠唔會俾佢淘汰嘅，因為 we talking real shit。好啊，期待呢首新歌嘅推出啦！希望中意 hip hop 嘅朋友都會中意呢一首歌。多謝多謝。Thank you DLG。Peace out。Peace out。